상황을 좀 다시 한번 짚어주시죠. 네, 어젯밤 10시 23분쯤 윤석열 대통령이 대국민 담화를 통해 비상계엄을 선포했습니다. 오늘 새벽 1시에 비상계엄 해제 요구안이 본회의에 상정됐고요. 국회의원 190명 참석에 전원 찬성으로 가결됐습니다. 이에 따라 6시간 동안인 오늘 오전 4시 반에 국무회의에서 계엄 해제안이 의결됐는데요. 윤 대통령은 계엄 선포를 해제한다고 선언하면서 계엄군도 철수시킨다고 밝혔습니다. 계엄을 해제하라는 국회 요구를